ความเชื่อ ความเชื่อนี่ มีอิทธิพลต่อการดำเนินชีวิต มีอิทธิพลต่อการใช้ชีวิตของทุกๆคนทั่วโลกเลยเด้ บ่แม่นธรรมดาเด้ คำว่าความเชื่อนี่ มีอิทธิพลมากกับการใช้ชีวิตของมนุษย์ทั่วโลกนั่นแหละ และจั่งว่าเวลาคนสิทำลายซึ่งกันและกัน ก็อาศัยความเชื่อ แต่ละท้องถิ่น บัดนี้ ความเชื่อแต่ละท้องถิ่น สินำเข้ามาเป็นเครื่องมือ มีบทบาทในการทำลายผู้อื่นได้ดีที่สุดคือความเชื่อ อย่างเช่น คนภาคอีสาน หรือว่าแต่ว่าภาคอีสานน่ะ มันมีมาแต่กาลไหนๆนั่นล่ะ ถ้าสิว่าเกี่ยวกับเรื่องไสยศาสตร์มนต์ดำ เกี่ยวกับเรื่ององค์การแช่งน้ำ พิธีการสาปแช่ง พิธีการกล่าวตู่ใส่ร้าย และไสยศาสตร์มนต์ดำต่างๆ สิถูกนำมาใช้ นำมาใช้ในการทำลายและทำลายบุคคลผู้อื่นให้เสียหายชื่อเสียง เมื่อบุคคลที่ต้องการทำลายผู้อื่นนั้นได้ประกาศว่าคนนั้นเป็นผี เป็นปอบ มีไสยศาสตร์มนต์ดำ ระวังเด้อ ความนั้นความนี้ ความเชื่อนี้สิถูกแพร่กระจายออกไป ทำลายให้บุคคลผู้ที่เขาต้องการทำลายนั้นเสียชื่อเสียง คนเฮาน่ะ ส่วนมากบ่มักพิสูจน์ แต่ว่าอาศัยการได้ยินได้ฟังแล้วเชื่อเลยทันที นั่นแหละความเชื่อ ในการทำพิธีต่างๆ ในการองค์การแช่งน้ำก็ซ่าง สาปแช่ง หรือไสยศาสตร์มนต์ดำก็ช่าง สิ่งเหล่านี้สิเอาถูกมาใช้ เอามาใช้เป็นเครื่องมือได้ดีที่สุด นั่นแหละ จั่งว่าคนทำลายกันก็อาศัยความเชื่อ ปล่อยข่าวร้าย เมื่อข่าวร้ายกระจายออกไปแล้ว คนที่ถูกนำสื่อออกไปปล่อยข่าวร้าย ดี แล้วคนที่ไปปลุกปั่นข่าว อันเป็นข่าวบ่ดีนี่ สิขยัน ขยันมากๆ ในการพูด ในการไป ในการที่สิเฮ็ดให้ผู้อื่นเสียหาย แม้กระทั่งชีวิตทรัพย์สินและชื่อเสียงของเขาเอง ขยันเด้คนพวกนี้ ขยันไป ขยันพูด ขยันยกเรื่องต่างๆ มาเป็นเหตุ มาเป็นผล มาเป็นความยกอ้าง เพื่อที่กล่าวตู่ใส่ร้ายให้บุคคลนั้นเสียหาย นั่นแหละ จั่งว่ามันมีอิทธิพลมากๆ กับการใช้ชีวิตดำเนินชีวิตของโลกนี้เลย เพราะว่ามันบ่แม่นว่ามันมีแต่เฉพาะประเทศไทย มันมีเฉพาะภาคอีสานก็บ่แม่น มีเบิดนะ พวกนี้จึงตกอยู่ใต้อิทธิพลแห่งความไม่รู้ นี่แหละ จั่งว่าความไม่รู้นี่ทำลายสรรพสัตว์ทั้งหลายให้เกิดความทุกข์ทรมานมากที่สุด เพราะความไม่รู้ ก็ไม่รู้นั่นแหละ ความเชื่อก็ดี แต่ว่าบ่ยอมพิสูจน์ความจริง ฉะนั้น สิ่งที่พิสูจน์ความจริงได้ มีพุทธศาสนธรรมนี้เท่านั้น พุทธะรู้ ศาสนะหนทางแห่งของผู้รู้ ความจริงคือธรรม หนทางแห่งการพิสูจน์ความจริง คือจึงเรียกว่าพุทธศาสนธรรม คนบ่ต้องการพิสูจน์อิหยังโดยตนเอง นั่นแหละ จั่งว่าคำตอบทุกอย่างมีในพุทธศาสนธรรม หรือพุทธศาสนานี่เอง สำหรับบุคคลที่ยอมตนเองเข้ามา ก็อาศัยความเชื่อเหมือนกัน เชื่อหยัง เชื่อว่าเราต้องพิสูจน์ด้วยตนเองซะก่อน จึงจะเชื่อผู้อื่น แต่คนส่วนมากบ่ค่อยพิสูจน์อิหยัง เชื่อสืบต่อกันมา ตามที่ได้ยินสืบๆกันมา นี่เป็นจั่งซั้น ทั้งๆที่บัดนี้เรื่องไสยศาสตร์มนต์ดำเป็นเรื่องเหลวไหล เป็นเรื่องไร้สาระ เป็นเรื่องนำมาข่มขู่ เป็นเรื่องมาทำให้ผู้อื่นเสียหายชื่อเสียงชีวิตทรัพย์สินพร้อม และก็บ่อาจสามารถเป็นความจริงที่มาทำลายผู้ใดได้เลย ทำลายบ่ได้ เฮาเอาตัวเองเป็นประกันก็ได้ เขาพยายามที่ใส่นั่นใส่นี่ หมายถึงไสยศาสตร์มนต์ดำ บิดใส่บั้งฟันบ่ ใส่หุ่นใส่ฮอย ปัก ธูปเทียน หรือสาปแช่งด้วยองค์การแช่งน้ำต่างๆ สารพัดที่เขาเฮ็ดใส่เฮาแล้วนี่ แต่ว่าไม่เป็นความจริง เห็นบ่ เพราะว่ามันเป็นเรื่องที่คนเชื่อสืบต่อกันมาซื่อๆ แต่ว่าผลแห่งการกระทำนั้นบ่เป็น บ่มี และก็บ่สามารถเฮ็ดใส่ไผได้เลย นอกนั้นเป็นโลกอุปาทานหมู่ซื่อๆ เด้ เชื่อกับเชื่อใส่กัน เข้าใจบ่ คนที่บอกว่าถูกใส่ คนที่ว่าไปใส่ หรืออาจารย์ไสยศาสตร์เหล่านั้นน่าเชื่อถือจั่งซี้ เป็นการเชื่อสืบต่อกันมา และคนที่อาจเข้าจังหวะกับป่วยมั่ง เข้ากับจังหวะกับ อาจจะเป็นโรคไข้หมากไม้ เพ้อเจ้อมั่ง หลายอย่างที่เลยเกิดว่าเขาใส่ แท้ที่จริงบ่แม่นเลยเด้อ บ่มีผล องค์การแช่งน้ำต่างๆ ที่เขาสาปแช่ง ทำพิธีสาปแช่งให้บุคคลผู้นั้นผู้นี้ฉิบหาย ก็เป็นไปบ่ได้ เป็นแค่ว่าอุปาทานหมู่ เป็นความเชื่อที่ผิดๆ ใส่ไสยศาสตร์มนต์ดำ เสกหนังเข้าท้องเข้าท้อง ใส่หุ่นใส่ฮอย บิดใส่บังฟัน มหาละรวย หมู่นี้เป็นไปบ่ได้จักอย่างเลย ฉะนั้นจะให้แนวคิดกับทุกๆ คนที่ดำเนินชีวิตนะ อย่าไปหลงงมงายกับสิ่งเหล่านั้นทั้งหลายหลาย ให้คิดแบบนี้ ถ้าว่าเขาใส่มหาละรวย เขาเอิ้นภาษาคาถามากินความคิด อันคนทางโลกเขาว่าเดี๋ยวนี้ หรือมีมนต์กับใจ หรือมีหยังก็ได้ที่ทำให้ผู้อื่นรักหลง นำทรัพย์สินสมบัติมาให้ ถ้ามันมีจริงๆ เขาบ่เฮ็ดดอก อันส่ำที่ว่าคนบ้านนอกบ้านนาคือเฮานี่ ถ้ามันมีจริงๆ เขาบ่เฮ็ดเอาขี้ลายๆ นี่ เขาไปเฮ็ดเอานางงามจักรวาล เขาเอาไปใส่พวกที่เป็นลูกเศรษฐีมหาเศรษฐี อยู่เมืองนอกเมืองนา มันโง่ปัญญาอ่อนปานนั้นบ่ ถ้าผู้มันมีก็ดี แม่นบ่ล่ะ แท้ที่จริงแล้วไม่มีเด้อ ไม่มี สาลิกาลิ้นทอง หรือเว้าให้คนรักคนหลง เพื่อเขาหลง ไม่มี ล้วนแล้วแต่เป็นเรื่องพูดสืบต่อกันมา สิให้ผู้ใดรักผู้ใดหลง บ้านนอกเขาหม้อแค่แม่ หน้าดำขี้หมี่ขี้หมอนำกันนี่ เขาสิใส่เอาเฮ็ดหยัง ถ้ามันมี คิดไปไกลๆ พุ้นล่ะ เขาไปหาใส่เอาคนรวยตั๊ว ให้คนรวยๆ พุ้น แต่เป็นเฮาไปใส่เอาทางซาอุ ทางอันต่างประเทศพุ้นเด้ ถ้ามันมี มันรวยกว่าบ้านนอกนี่อีก แม่นบ่ล่ะ รวยกว่าคนไทยนี่อีกตั้งหลายตั้งเยอะ นี่คือให้ข้อคิดไปเปรียบไปเทียบเบิ่งนะ แต่ที่ว่าใส่ไสยศาสตร์มนต์ดำให้ผู้นั้น เสกหนังเข้าท้อง ใส่ตะปู อันนั้นอันนี้ กระดูกไก่ผูก หยังกระดูกผีโหง เกล็ดปลาส้งปลาซ่า ความนั้นความนี้ เขาบ่สร้างอาวุธดอก ถ้ามันมี เข้าใจบ่ล่ะ สงครามโลกเขาก็ใส่จรวด ใส่ระเบิด ใส่นิวเคลียร์ ใส่ทหาร ใส่ปืนยิงกัน สงครามประเทศใดก็ดี สงครามประเทศไทยก็ดี คือบ่เอาไสยศาสตร์ไปใส่เอา แม่นบ่ล่ะ คิดดีๆ เด้อ โอ้ย กูสิขาบประธานาธิบดีผู้นี้ ไปเอาหมอไสยศาสตร์มาเป่าใส่ นี่แหม มันเป็นหยังยังพากันหลงงมงายกับแนวจังซี่นั่นนะ นั่นแหละจังว่ามันบ่มีจริง มันเป็นอุปาทานหมู่ แม้กระทั่งว่า เชิญเทวดามาทรงร่าง มาทรงให้ดูดวง โดยเทวดาทรงร่าง โดยผีนั่นนี่ทรงร่าง บอกให้ เทวดานี่ เขาเหม็นสาบมนุษย์ผู้บ่มีศีล เข้าใจบ่ จิตใจของผู้มีศีลคือคนที่บ่มีความคิดในการเบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียหายชีวิตและทรัพย์สิน นี่คือตัวศีลของมนุษย์ผู้นั้น นี่ แต่คนบ่มีศีลนั่นน่ะ เขาบ่มาใกล้ดอก มันเหม็น โอ้ย มันเหม็นเป็นตากะอักกะอ่วงคือหยังไง ว่าธรรมดาเนี่ย ขนาดนั้นแหละ ถ้าสิพูดถึงแล้วมันน่าจะเป็นเทวดาทั้งหลาย คืออากาศเทวดาจังซี่ จะอยู่ห่างไกลมนุษย์ 1,600 กิโลเด้ หนึ่งธรรมดาเด้ 1,600 กิโล จึงจะหมดกลิ่นพวกมนุษย์ไม่มีศีลธรรม เข้าใจป่ะนี่ 1,600 กิโลนี่แหละ ประมาณนี้ละ แต่จื่อบ่ผิด มันลืมแล้ว มันคุยกันโดนล่ะ ประมาณนั้นแหละ ประมาณ 160 โยชน์ ก็สิบ่แม่น 1,600 กิโลบ่ นั่นแหละ คิดเบิ่งดีๆ เด้อ ทำท่าสั่นงอกๆ แงกๆ เจ้าพ่อนั่นเจ้าพ่อนี่ ที่ไปหาอวดอ้าง บางคนมันอ้างฮอดอิหยังว่า วิญญาณหลวงปู่หลวงตาองค์นั่นองค์นี่มาเข้าสิงเพื่อจะบอกนั่นบอกนี่เด้ คนมีกิเลสตัณหาเต็มหัวใจปานนั้น มันจั่งใดสิมาได้เทวดาก็ดี จักว่าล่ะ กล่าวอ้างว่านั่น กล่าวอ้างว่านั่นแหละ จึงบอกว่า พวกเฮาทำความเข้าใจดีๆ ความเชื่อมีอิทธิพลมากๆ ถ้าเฮาศึกษาพุทธศาสนาแล้ว ความเชื่อนั้นจะถูกเปิดเผยออกด้วยความจริง แม้กระทั่งความเห็นตามความเป็นจริง นี่ก็สามารถเปิดเผยความจริงได้แล้ว ถ้ามันแม่นเนาะ มันแม่นความเพิ่นบ่เนาะที่เพิ่นว่านี่ ถ้าว่ามันมีไสยศาสตร์มนต์ดำ ไปใส่หุ่นใส่ห้อย บิดไส้บั้งฟัน บิดคอผู้นั้น ใส่หนังผู้นี้ได้ เขาสร้างอาวุธจรวดนิวเคลียร์มาเฮ็ดหยัง มันแม่นเด้เนาะ นี่ก็ถิ่มได้เลย บ่ต้องไปกังวลกับว่าไผสิใส่ ถ้าผู้ที่มีความเชื่ออยู่แล้ว กังวลว่าเขาสิใส่มึงเด้ กังวลเลย มันมาจากไส มาจากความคิดที่เชื่อ แล้วก็น้อมนำแต่ละมื้อแต่ละมื้อ เลยคิดว่าเขาใส่ เขาใส่ เขาใส่ซุมื้อซุมื้อ เลยเป็นบ้าเป็นประสาทไป เพราะว่าคิดมาก นอนไม่หลับ กังวลเร่าร้อน แล้วก็วิ่งหาบุคคลที่มาต่อสู้ช่วยตัวเอง มันบ่ธรรมดาเด้แนวนี้ นั่นแหละ ถ้าเฮาฝึก ถ้าเฮาฟังธรรมพุทธเจ้าแล้ว นำความเห็นนี่มาแท้ อย่าลืมเด้ แค่ว่าผู้ที่เข้าใจ เขาเจ้าได้ดวงตาเห็นธรรม แค่ทำความเห็นให้ตรงตามความเป็นจริงกับชีวิตจริงของตน ทำความเห็นให้ตรง นี่เราเอิ้นว่าดวงตาเห็นธรรม มีสัมมาทิฏฐิเป็นต้น แต่ว่าสัมมาทิฏฐิมันแปลไปหลาย บัดนี้เฮาแปลสั้นเหี่ยนเข้ามา ทำความเห็นให้ตรงกับความเป็นจริง จากประสบการณ์จริงของตนเองพร้อม บ่แม่นว่าอันนั้นเด้ หมายถึงทำความเห็นให้ตรงกับคำสอนของพุทธเจ้าแหม เริ่มต้นแรกบ่ทันสิบอกว่าบ่ มรรคมีองค์แปด สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ และสมาธิ นี่ ทำความเห็นให้มันตรง การดำเนินชีวิตเราใช้ความเห็นให้ตรงกับหนทางแปดอย่างนี่ หรือข้อความทั้งแปด หรือแนวคิดทั้งแปดนี่ เนี่ย ส่ำนี่มันก็เปิดเผยความจริงได้แล้วเด้ คือจั่งเขาเว้าว่า ไปขอหวยหรือขอให้เทพเจ้าบางหันบางนี่ดลบันดาลความร่ำรวย ลาภยศสรรเสริญให้ ให้สอบได้เป็นนั่นให้เป็นนี่ ให้ร่ำรวยจั่งซี้ บัดนี้เฮาลองทำความเห็นให้ตรงเบิ่งดู จริงบ่ ไผก็ขอเป็นทั้งโลกนี่ มันคือมีคนจนหรือคนรวย มันคือมีคนป่วย มันคือมีคนที่เป็นเกษตรกร เป็นขอทาน มันคือมีเศรษฐี มันคือมีอิหยัง เทียบเบิ่งที่บาดนี่ ถ้ามันขอได้มันก็ต้องเสมอกันทั้งเบิด เพราะว่าไผก็ขอเป็น นี่จึงบอกว่าทำความเห็นให้ตรง ข้อเดียวนี่ก็กินขาดได้แล้วนะ นั่นแหละ ทำความเห็นตรงว่าถ้าว่าไสยศาสตร์มนต์ดำมันมี มันสามารถฆ่าคนได้แบบนั้นแบบนี้ เอ้า เขาคือบ่เอาไปฆ่าอันพวกประธานาธิบดี พวกนักการเมืองต่างๆ ที่เขาซิงกันอยู่นั่น เขาคือบ่ฆ่า บัดนี้หลายคนก็สิว่าเขามีแนวกัน บ่มีแนว อันนั้นแหละเพราะความเชื่อว่ามันมีก็ต้องมีแนวกันนั่นน่ะ ตั้งแต่บ่แม่น บ่มีจักอย่าง ทั้งบ่มีแนวกัน ทั้งบ่มีแนวฆ่า ทั้งบ่มี จักว่า บุคคลที่ยังหลับใหลอยู่ เรียกคำว่าไสยศาสตร์ ความไม่รู้ของบุคคลที่ยังหลับใหลอยู่ จั่งซั้นแหละ เชื่อว่ามี เชื่อว่ากัน เห็นบ่ ตั้งแต่เชื่อว่ามันมีแล้ว มันก็เชื่อว่ามันมีแนวกันนี่ มันก็เลยบ่เปิดเผยความจริงของเจ้าของได้ ถ้าเฮาเอาตัวเองรับรองล่ะ เขาเฮ็ดใส่บ่แฮงแล้วล่ะ เขาซังมันบ่ล่ะ แต่ว่าก็บ่เห็นว่ามันเป็นหยังนะ กินข้าวแซ่บ นอนหลับด่าคนได้ดี พุ้นน่ะ ธรรมดาอยู่อะ จั่งซั้นตั๊ว แล้วก็บ่แม่นภาษากระจอกส่ำนี้ มันมีเกินกว่านั้นอีก มีมากกว่านั้นอีก ที่เขาว่าจั่งซั้นเฮ็ดจั่งซี้นั่นน่ะ เยอะ แล้วจั่งว่าทุกคนถ้าน้อมจิต คิดพิจารณาตามคำสอน มาฟังธรรมนี่แหละ พิจารณาตามคำที่เพิ่นแนะนำให้ แบบนั้นแบบนี้ โอ้ มันแม่นของเพิ่นเด้ โอ้ พวกเจ้าก็วางความเชื่อทั้งหลายต่างๆตั๊ว แม้กระทั่งข ของอีหยังสิ่งศักดิ์สิทธิ์ที่เข้าใจว่ามันดลบันดาลนั่น ที่เจ้าของถืออยู่นั่น หรือแข้วหมูตันที่มันอยู่ในแอว หรือกระตุกกระติดอิหยังก็แล้วแต่เถอะ หรือที่มีความเห็นว่าไปเฮ็ดรูปเหรียญนั่นนี่มาป้องกัน บ่ให้ยิงเข้า บ่ให้ยิงแตก บ่ให้ป่วย บ่ให้โรค มันก็ป่วย มันก็แตก มันก็ตาย จั่งซั้นแหล้ว แม้กระทั่งความเชื่อหมู่นี้ มันก็ยังเป็นความเชื่อที่ผิดเด็ดมาละ ผิดจากความเป็นจริงเด้ คำว่าผิดนี่ จั่งซั้นแหล้ว ถ้าว่ามีอยู่แล้วก็คือบ่ขอเอา บ่ดลบันดาลให้มันได้ แม่นบ่ล่ะ ทุกอย่างมันเกิดจากเหตุ เหตุนี่เอาตามความจริงโลด อิหยังก็ดี คนสิรวยก็ขยันซอกแซกหา มั่นใจตนเอง ขยันซื่อสัตย์ประหยัดอดทน อย่าโคตรความพานแล้วจะเป็นพานเสียเอง แน่ มันก็รวยกันตัวแต่แนวนี้ บ่หาตั้งแต่ว่ารวยมาแต่กำเนิดดอก มันรวยมาแต่กำเนิดนั่น ถ้าสิเว้าแล้ว ถ้าขยันซื่อสัตย์ประหยัดอดทน จะคบจะเป็นพานเสียเอง ไปนี่รวยกว่าเก่าอีก จักบ่ล่ะ กว่าเก่าอีก หาโดยลำแข้งตนเองเพิ่มเติมไปอีก จั่งซั้นแหละ จึงว่าแต่ละคนจะไปหาเชื่ออันแนวว่าอันนั้นอันนี้จะดลบันดาลให้รวย แม้กระทั่งจะพวกกล่าวอ้างว่าเทพองค์นั้นเทพองค์นี้มาเข้าสิงแบบนั้นนี่ นี่ก็เป็นความเชื่อที่ผิด ไม่เป็นตามความจริง โอ้ย 1,600 กิโลพุ้นเด้อ อันเทวดาห่างจากคน ถ้าคนมีศีลบ่ห่างมา คนที่มีจิตใจไม่เบียดเบียนทำร้ายบุคคลผู้ใดผู้หนึ่ง ทั้งคนและสัตว์เลยนี่ มีเอิ้นว่าจิตใจมีศีล มีศีล มีธรรม เขาสิอยู่กับผู้จั่งซั้น แล้วเขาสิกันกลิ่นของพวกนั้นออก เข้าใจบ่ล่ะ นั่นแหละจั่งว่า มันเป็นตายอยู่ ถ้าคนเลวๆ เฮาอยากไปหาอยู่บ่ฮึ พวกเฮานี่แหม ผู้นี้อันพาแต่ไปหาแล้ว ชวนแต่เว้าพื้นคน ชวนแต่ไปลักของบางหั้นบ่เฮา ไปเอานี่นี่บ่เฮา มีแต่ความเดือดร้อน เฮาอยากไปอยู่บ่ ไผสิอยากไป จั่งซั้นแหล้ว ว่าให้ทุกคนพิจารณาเบิ่งดีๆ พวกฟังเหมือนกันนั่นแหละ แต่ว่าคำตอบทุกอย่างอยู่ในพุทธศาสนธรรมของพุทธศาสนา เป็นหนทางของบุคคลผู้รู้ตื่นเบิกบาน ถ้าเฮามาฝึกหัดปฏิบัติตนเองแล้ว แค่ทำความเห็นให้ตรง ความกลัวทั้งหลายจักหายไป แต่ก่อนเฮามีความเชื่อ แต่บัดนี้เฮาเห็นความจริงแล้ว ความกลัวจึงหายไป นั่นแหละ จั่งบอกว่าทุกคนน่ะ ใช้ชีวิตตามความเป็นจริงซะ อย่าใช้ตามความเชื่อเถอะ ทำความเห็นกับความว่าสัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโตนี่ อาชีโว วายาโม สติ สมาธิ แจ้งส่ำนี้เรียกว่าผู้ได้ดวงตาเห็นธรรม เนี่ย แล้วก็ค่อยเดินเข้าสู่ว่าโสดาปัตติมรรค อันนี้ โอ้ กูถือเอาเฉพาะคำสอนพระพุทธเจ้าเว้ย บ่ได้ถือเพราะว่าเพิ่นสิมาป้องกันตาย ป้องกันป่วยให้เด้ ถือเพราะว่าคำสอนนี่เป็นของจริง จึงเรียกว่าพระพุทธเจ้า ธรรมะ นี่การดำเนินชีวิตตามความเป็นจริง ฝึกหัดเดินจิตแบบนี้ เดินแบบนี้ เรียกว่าธรรมะ เรียกว่าพุทธธรรม แล้วก็ตนเป็นที่พึ่งแห่งตนนั่นแหละสงฆ์ เจ้าของนั่นแหละ จักบ่ล่ะ อันนี้สมมุติสงฆ์ผู้ประพฤติปฏิบัติเป็นตัวอย่างซื่อๆ สมมุติสงฆ์มันก็มีสมมุติดีและสมมุติเลว ว่าภายนอกมันบอกกันบ่ได้ ภายในยัง มันก็บอกกันบ่ได้ ภายนอกมันเห็นอยู่ แต่ว่าภายในมันก็เอามาให้กันเบิ่งบ่ได้ นั่นแหละจั่งว่า คำเว้าของปุถุชนทั้งหลาย ย่อมเว้าออกจากใจ จากบ่รอด ตัวจริงสมบัติที่มันฝังแน่นอยู่ในใจของเขา ให้ดูการกระทำและคำพูด แต่ว่าอริยะ ดูคำพูดไม่ได้ ดูกิริยาภายนอกไม่ได้ แต่มีเครื่องดูอยู่อย่างหนึ่ง สาธารณประโยชน์ สาธารณกุศล ดูการกระทำอันเป็นรูปวัตถุเป็นเครื่องประกอบ พระบางองค์เพิ่นด่าเก่ง ซึ่งเป็นอุปนิสัยเพิ่นอย่างหนึ่ง ด่าวาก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 วิกวิก สร้างถนนหนทาง สร้างโรงพยาบาล สร้างนั่นสร้างนี่ ซ่อยเหลือคนทุกข์คนยากสารพัด ด่า แต่ด่านั่นเป็นแค่กิริยาภายนอก ทางกายทำท่าจึกจึกจักจัก ทางวาจากับปากนั่นแหละ แต่ว่าเบิ่งผลประโยชน์ เบิ่งผลงาน นี่ เครื่องวัดอริยะเด้อ เครื่องวัดพระอริยะเป็นแบบนี้ อันที่ บัดนี้ พูดดี ไพเราะ แต่ว่าทางในนั่นน่ะ ร้ายกาจ เบิ่งโลด เบิ่งผลงานเอาโลด มันมีผลงานโชว์ให้เห็นบ่ นั่นแหละ ทุกอย่างเฮาบ่ต้องสัมผัสถูกต้อง ลูบคลำได้ จึงจะเป็นตาที่น่าเชื่อถือ จักว่าล่ะ แต่ว่าคนส่วนมากบัดนี้ เอาความเชื่อมาดำเนินชีวิตมากยิ่งกว่าความจริง เพราะจากการได้ยินได้ฟัง นี่แหละบท หรือว่าหลักแห่งการามสูตร จึงใช้ได้ผลตลอดกาลยาวนานเลย ใช้ได้ตลอดนะ ซึ่งเป็นธรรมะที่บ่ตาย สิเชื่อว่าอย่าเชื่อเพราะการได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อเพราะว่าบุคคลผู้นั้นสมควรเชื่อ อย่าเชื่อเพราะว่าได้เคยกระทำตามๆ กันมานี่ ให้พวกเฮาพิสูจน์เอาเองซะก่อน นี่ต่างหาก จั่งว่ามันเป็นธรรมะที่บ่ตายพร้อม เอา พอละ